ไหว้สาครับ มีแมลงครับ บกกกเนี่ยครับ ศพตุ๊ลุงนะครับ น้อยอยู่นี่เหรอ โซนนี่เหรอ ตัวอยู่ประจำนี่เหรอ เออ มาถ่ายศพนี่ครับ อยู่บ้านนอกนี่เหรอ ด้วยกะลินกะ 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 เนี่ย มันได้เอามา ได้เอา ของดีกะ จะได้เอางามา ยืมก่อนได้กะ เด้อ มา เอาก่อน นี่มันเป็นงาคำ มันเป็นงาสวย ๆ ยืมก่อนวะ ได้กะ ถ้าเราไปเอานี่คือร้านนั้น เราไปเอางานใหม่ คือแล้วเอา แล้วก็ต้องขอคำที่มันหนากว่าเดิม ผมได้คำเดียวแป้ง อันนี้นี่รุ่นสมัยคอคือมันแบบแป้งแล้วเนี่ย ไอ้นี่ก็มื่นฝากันเนี่ย เฮ้ย ไม่จะได้ผมว่าเนี่ย ผมอยาก โอ้ เดี๋ยวได้ไหน สี่สองสามหมื่นแล้วกันเนี่ย เดี๋ยวนี่สองสามหมื่นแล้วนะ เป็นเจ้าคุณใหม่ครับ ได้เมื่อไหร่ ได้เมื่อไหร่นั้น เป็นเจ้าคุณใหม่ครับ เจ้าคุณใหม่ รองจากวัดแม่ฮ่องสอนนะ ไหว้สาท่านเจ้าคุณ ตุ๊ลุงมีไลน์แล้วเหรอฮะ ตุ๊ลุงมีไลน์แล้วเหรอ มีไลน์ตุ๊ลุง หนึ่ง สอง สาม สี่ ห้า ครับ ในเช้าวันนี้ เป็นวันอุดมมงคลและมหามงคลอันประเสริฐ ได้มาบังเกิดที่อาคารตันตราพันธ์ บริษัทช้อยมินิสโตร์ จำกัด ในวันนี้นั้นตรงกับเดือน 10 ของทางภาคเหนือ เดือน 8 ของทางภาคกลาง ขึ้น 9 ค่ำ วันนี้ตรงกับวันศุกร์ที่ 4 ของเดือนกรกฎาคม พุทธศักราช 2568 ได้เวียนมาบรรจบครบรอบอีกวาระหนึ่ง ในโอกาสวันนี้นั้นเป็นวันธงชัย ดีงามล้ำเลิศ เป็นวันที่ประเสริฐยิ่งกว่าวันและยามใดๆ ในอันดับแรกในเบื้องต้น เราขอกราบนมัสการถวายความเคารพ ซึ่งพระรัตนตรัยอันมีพระพุทธ พระธรรม และพระสงฆ์เป็นต้นเป็นประธาน นบน้อมกราบพระพุทธปฏิมากร พระพุทธรูป พระพุทธปฏิมากรประธานอันได้ประดิษฐานตั้งไว้ เป็นพระพุทธรูปประธานประจำอาคารตันตราพันธ์ ซึ่งเมื่อวานนี้ท่านพระครูสิทธิวโรไทย วัดพระบ้านพระนอนแม่ปูคา กับคุณวรวัฒน์ ตันตรนนท์ ได้อัญเชิญองค์พระพุทธปฏิมากร องค์ประธาน ประจำอาคารตันตรพันธ์มาประดิษฐานตั้งไว้ เป็นพระพุทธรูปทรงเครื่องมหาจักรพรรดิราชา เป็นพระพุทธปฏิมากรองค์ใหญ่เป็นเนื้อเงิน หนัก 12 กิโลกรัม วันนี้เป็นเนื้อเงินแท้ ได้อัญเชิญมาประดิษฐานเป็นประธาน วันนี้คุณวรวัฒน์จึงได้ขออัญเชิญพระพุทธรูปปางปราบพญาชมพูบดี หรือพระพุทธรูปพระมหาจักรพรรดิหรือพระเจ้าทรงเครื่อง เป็นเนื้อเงินแท้ ได้ออกมาประดิษฐานเป็นมิ่งขวัญเป็นหลักชัย มีพระพุทธปฏิมากรองค์ใหญ่ตั้งไว้เบื้องขวาของอาสน์สงฆ์ ก็นบน้อมกราบองค์พระพุทธมหาจักรพรรดิราชา วันนี้ขอถวายความเคารพ นบกราบพระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระเทพวชิราธิบดี เจ้าคณะภาค 6-7 ธรรมยุต เจ้าอาวาสวัดป่าดาราภิรมย์ พระอารามหลวง เมตตาเดินทางมาเป็นประธาน วันนี้หลวงพ่อเดินทางมาถึงก็น้อมถวายการต้อนรับ พระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระเทพวชิราธิบดี เจ้าคณะภาค 6-7 พร้อมด้วยกันนี้มีบารมีหลวงปู่ครูบาเจ้าดวงจันทร์ เขมรโต ครูบาวัดมะกับตอง สันป่าตอง เชียงใหม่ ซึ่งมีพรรษายุการสูงสุด หลวงพ่อท่านพระครูอดุลญาณประยุทธ์ ครูบาเจ้าจันติ๊บ อินทญาโณ รองเจ้าคณะอำเภอสันกำแพง วัดม่วงม้าใต้ เป็นพระสงฆ์นักปฏิบัติอีกรูปหนึ่ง พระเดชพระคุณท่านเจ้าคุณพระเมธีวชิรสุนทร ท่านเจ้าคุณใหม่ รองเจ้าคณะจังหวัดแม่ฮ่องสอน เจ้าอาวาสวัดทรายขาวเมืองปาย ด้วยท่านอาจารย์เจ้าคุณวัดทรายขาวเมืองปาย เป็นรองเจ้าคณะจังหวัด ที่ได้รับการยกย่องจากคณะสงฆ์ ว่าเป็นพระสงฆ์ที่เจริญพระพุทธมนต์ ได้ผูกอักขระพยัญชนะ ได้สมบูรณ์แบบทุกประการ วันนี้งานของอาคารตันตรพันธ์ บริษัทช้อยมินิสโตร์จำกัด จึงได้ขออาจารย์เจ้าคุณวัดทรายขาวเมืองปาย เมตตานำเจริญพุทธมนต์ พร้อมด้วยพระเถรานุเถระ วันนี้ที่นั่งตรงนี้สักครู่ ท่านพระครูสุเมธธรรมวัฒน์ พระครูบาเจ้ากฤษดาสุเมโธ วัดป่ายางสันพระเจ้าแดงบ้านธิ ที่ท่านไปนั่งตรงที่ไหนและวัตถุมงคลโด่งดังที่นั่น ก็กำลังเดินทางใกล้เข้ามาถึง อีกรูปหนึ่งนั้นท่านพระครูสุพัฒน์รัตนากร เจ้าคณะตำบลดอนแก้ว วัดดอนแก้วแม่ริม นี่ตำรับท้าวเวสสุวรรณราชาไม้ขนุน ก็มานั่งตรงอีกรูปหนึ่ง ด้านซ้ายนี่ท่านพระครูสุนทรกิจจาภิรมย์ ครูบาวุฒิ ออกเหรียญวัตถุมงคลรุ่นวุฒิจำเริญ วุฒิเจริญวุฒิ อยู่วัดสันกลางเหนือสันกำแพง ใกล้ๆ กับบริษัทเรา ก็มานั่งตรง และที่เป็นเจ้าพิธีนี่ที่ดูแลก็คือท่านพระครูสิทธิวโรไทย วัดพระบ้านพระนอนแม่ปูคา ก็มาดูแลให้ตั้งแต่เมื่อวานนี้ ก็ขอกราบในเมตตาครูบาวัดพระบ้านพระนอนแม่ปูคา ได้นั่งอาสน์ตรงกลาง พระนอนแม่ปูคานี่เป็นพระนอนศักดิ์สิทธิ์ เป็นพระนอนใหญ่ประจำเมืองทิศตะวันออก ถ้าทิศเหนือนี่พระนอนขอนม่วง อยู่ทิศเหนือ ทิศใต้นี่พระนอนหนองผึ้งกับพระนอนปากเกร็ดที ถ้าทิศตะวันออกนี่พระนอนแม่ปูคา ใครไม่เคยไปกราบต้องไปดูนะ ศักดิ์สิทธิ์มากๆ เป็นวัดที่ครูบาเจ้าศรีวิชัยสร้าง และท่านได้สร้างอุทยานครูบาศรีวิชัยใหญ่ที่สุด ดังนั้นวันนี้ท่านก็มานั่งตรง เวลาออกวัตถุมงคลวัดพระนอนนี่ไม่เกิน 5 นาทีนะ ลูกศิษย์ลูกหาทั้งในและต่างประเทศแย่งกันใหญ่ ดังนั้นวันนี้มาปลุกเสกพระพรหมสมปรารถนา พระพรหมของท่านเจ้าภาพ ทั้งคุณวรกร คุณวรวัฒน์ ได้เป็นพระพรหมสมปรารถนา นี่ที่กำลังเดินทางมาถึงคือพระครูอนุวัฒน์อินทคุณ ครูบาวัดทุ่งโป่งเมืองปาย วัดทุ่งโป่งเมืองปายนี่มีพระเจ้าหลวงพาลาระแข่ง หรือพระเจ้าทรงเครื่องจักรพรรดิ ดังพระมหาไมยมุนีที่เมืองมัณฑะเลย์ ประดิษฐานอยู่ที่วัดทุ่งโป่ง แล้วก็เป็นตำราเมตตามหานิยม พระนางสุรสวดี อันนี้เข้ามามหานิยม มีสายวัดทุ่งโป่ง ดังนั้นวันนี้เอาทุกสายนะครับ ครูบาอาจารย์มานั่งปลงอธิษฐานจิต ล้อมในราชวัตรฉัตรธงหนองกล้วยอ้อย นอกจากนั้นวันนี้ตรงกลางตั้งซุ้มสืบชะตา สืบเป็นภาษาเหนือเชียงใหม่ แปลว่าต่อให้ยาวขึ้น ดังนั้นวันนี้หนึ่งต่อชะตาอายุ ทั้งคุณวรกร ทั้งคุณวรวัฒน์ เจ้าภาพ ผู้บริหาร บุคลากร บริษัทในเครือ เจ้าหน้าที่ ผู้มีเกียรติ ผู้ทรงเกียรติ วันนี้ 5 ปีแห่งอาคารตันตระพันธ์ เป็นอาคารใหญ่ที่ทันสมัย เป็น 37 ปีแห่งบริษัทช้อยมินิสโตร ที่คุณวรวัฒน์ ตันตระนนท์นี่ได้ทำบุญตลอด นอกจากที่บริษัทแล้วนะครับ เป็นผู้บริหารต้นแบบ ทุกวัดทุกแห่งคุณวรวัฒน์ท่านจะอุปถัมภ์ เวลาสร้างบุญสุนทรทานการต่างๆ บารมีของคุณวรกรก็ดี บารมีของเจ้าภาพได้ร่วมกัน ตอนนี้เดี๋ยวเหลืออีกรูปหนึ่ง วันนี้พิธีการอยู่สามอย่าง พิธีการสามอย่างนี้ สี่อย่างด้วยกันนะครับ รวมทั้งการบวงสรวง ดังนั้นนับแต่เวลา 8 นาฬิกา 39 เราได้บวงสรวงถวายเครื่องสักการะพระพรหมสมปรารถนา พระพรหมของอาคารตันตระพันธ์แห่งนี้นะครับ ถวายนามว่าพระพรหมสมปรารถนา ดังนั้นวัตถุมงคลรุ่นนี้ด้านหน้า หน้าเหรียญจะเป็นรูปพระพรหมสี่หน้าหรือจตุรพักตร์ แต่ละกรของพระพรหมนั้นจะถือสรรพาวุธ ถือคัมภีร์ตามโบราณอาจารย์ ด้านหลังของพระพรหมรูปนี้นะครับ มีรูปอักษรตอเต่า เป็นสัญลักษณ์ของตันตราพันธ์ แล้วก็วงศ์ตระกูลตันตรานนท์ ได้อักษรตอเต่ามีแผ่รัศมีเอาไว้ แล้วก็จึงมีอักษรธรรมล้านนาอยู่ล้อมรอบ ออกเหรียญพระพรหมรุ่นนี้เรียกว่ารุ่นพรหมสมปรารถนา พรหมนี่มีพรหมวิหารธรรมทั้งสี่ คือเมตตา กรุณา อุเบกขา มุทิตา อุเบกขา เรียกว่าคุณธรรมชั้นสูง ดังนั้นเบื้องต้นนี่จึงได้บวงสรวงก่อนนะครับ ขออนุญาตเทพเจ้าเหล่าเทวา กล่าวโองการตามอย่างโบราณเสร็จ เดี๋ยวก่อนที่จะเริ่มพิธีใดๆนั้น วันนี้จะทำบุญอุทิศก่อนเป็นกตัญญู คืออุทิศแด่คุณพ่อธวัช คุณแม่สุรัตน์ ตันตรานนท์ เป็นกตัญญูให้แก่ท่านก่อน ดังนั้นลูกหลานกตัญญู มีความรู้คุณ มีความกตัญญูกตเวทิตาธรรม คือลูกหลานที่เจริญแล้วนะครับ วันนี้จึงจะทำบุญก่อน เสร็จจากตรงนั้นจะเป็นการพุทธาภิเษก และจากนั้นจะเป็นการสืบชะตาเสริมดวงบารมีทุกท่านที่อยู่ที่นี่ จะได้รับการเสริมดวงบารมีด้วยกันทั้งหมดทั้งปวง ร่วมด้วยช่วยกันน้อมนำปฏิบัติ เป็นหลักชัย เป็นหลักสำคัญ ดังนั้นวัตถุมงคลรุ่นนี้ใครได้ไปให้รักษาดีที่สุดนะครับ เพราะว่าแต่ละรุ่นที่คุณวรวัฒน์ออกเหรียญ ออกวัตถุมงคลให้กับผู้มีเกียรติ เก็บรักษาแต่ละรุ่นนั้นไม่ซ้ำกันครับ เป็นรุ่นที่มีความสำคัญมากๆ ดังนั้นวันนี้พิธีการงดงาม วัดพระบ้านพระนอนแม่ปูคาท่านบรรจงจัดพิธีการให้สวยสดงดงาม เป็นความอลังการและยิ่งใหญ่ วันนี้ถือโอกาสถวายเทียนพรรษาด้วยนะครับ เหลือเวลาอีก 6 วันจะเข้าพรรษาแล้ว ทุกๆปีบริษัทช้อยมินิสโตร ตันตราพันธ์ จะถวายเทียนพรรษาทุกปี ปีนี้ก็ตั้งต้นเทียนพรรษา ผ้าอาบน้ำฝน ตั้งสังฆทานอันประณีต เป็นการจัดเตรียมอย่างงดงามสมบูรณ์ ดังนั้นทุกบริษัท บริษัทในเครือต่างได้นำสังฆทานได้มาร่วมด้วยช่วยถวาย ดังนั้นวันนี้ของอันประณีต ไทยธรรมอันงดงามได้น้อมนำถวายต่อครูบาอาจารย์พระสงฆ์ เป็นอุดมมงคลถวายของประณีต ดังนั้นวันนี้จึงดีงาม จึงงดงาม จึงสมบูรณ์ตามที่ได้ปฏิบัติมา ดังนั้นนับแต่ต้นจนถึงการนี้นะครับ ครอบครัววงศ์ตระกูลตันตรานนท์ เป็นครอบครัวของคหบดีเชียงใหม่ได้ให้ทานเสมอ แต่ละวัดท่านอุปถัมภ์ ดังนั้นบุญจึงได้ช่วยนำคุ้มครองรักษา บุญจึงได้ช่วยนำพาให้น้อมนำปฏิบัติ ได้จัดให้พร้อมๆ กัน นั้นเดี๋ยวฝากประสานเลขาครูบากฤษดาด้วยนะครับ ว่าถ้าใกล้มาถึง เราก็จะได้น้อมนำเข้าสู่พิธีการ ก็จะมีการสวดมาติกาด้วย ดังนั้นตอนนี้เดี๋ยวรอพระคุณเจ้าที่จะได้เมตตาเดินทางมา วันนี้คณะผู้บริหาร บุคลากร เจ้าหน้าที่ พนักงานที่นั่งทางด้านนอก ก็สามารถรับชมในจอทีวีนะครับ ซึ่งมีการถ่ายภาพ ภาพเคลื่อนไหวให้ด้านนอกได้ชมด้วย ด้านในนี่เราเห็นพิธีการอยู่แล้ว ก็จะมีคณะที่อยู่ด้านนอกได้นั่งรับรองพิธีการ ก็จะได้เห็นพิธีอันศักดิ์สิทธิ์ พิธีมงคลเข้มขลังอย่างนี้ หาโอกาสได้ยากที่เราจะได้ทำพิธีการ ก็คงจะมีพิธีอย่างนี้ทุกๆ ปีนะครับ ไม่ขาด ในการสร้างบารมีบุญ เป็นการสร้างบุญที่ยิ่งใหญ่ได้เกิดขึ้น ดังนั้นก็ได้น้อมนำพิธีการ น้อมนำแนวปฏิบัติอันงดงามได้ปฏิบัติพร้อมๆ กันในวันนี้ด้วยนะครับ ในการพิธีกรเบื้องต้น จะเป็นการบำเพ็ญกุศลสวดทักษิณานุปทาน อุทิศไปกัลปนาผลถึงแก่ดวงวิญญาณบรรพบุรุษ บูรพาจารย์ บุพการีชน ได้น้อมนำอธิษฐานไปตามลำดับนะครับ ดังนั้นบัดนี้ถือเป็นเวลาอันเป็นอุดมมงคล ที่เราจะได้น้อมนำพิธีการเข้าสู่มงคล เบื้องต้นจะเป็นการประกอบพิธีบำเพ็ญกุศลสวดทักษิณาทาน สาธุชนญาติโยมพุทธบริษัทก็เข้านั่งที่รับรองได้พร้อมกันแล้ว แต่ ณ บัดนี้อันดับแรกในคำรบเบื้องต้นจะเป็นการจุดธูปเทียน เครื่องนมัสการบูชาพระรัตนตรัย ด้านหน้าพระพุทธปฏิมากร ในวาระโอกาสทำบุญครบรอบ 5 ปี อาคารตันตราภัณฑ์ 37 ปี บริษัทช้อยส์ มินิสโตร์ จำกัด สืบชะตาหลวงพุทธาเทวาภิเษก เหรียญท้าวมหาพรหม รุ่นพรหมสมปรารถนา บัดนี้จะเป็นการจุดธูปเทียนบูชาพระรัตนตรัย กระผมเรียนเชิญคุณวรกร ตันตรานนท์ ได้ให้เกียรติเป็นประธาน จุดธูปเทียนเครื่องนมัสการบูชาพระรัตนตรัยที่ด้านหน้าโต๊ะหมู่ ณ บัดนี้ครับ สาธุชนน้อมประนมมือขึ้นนะครับ ตั้งจิตให้เป็นสมาธิ ทำจิตให้ใส ทำใจให้ดี บารมีจะบังเกิด คุณวรกรเป็นที่เคารพนับถือแห่งครอบครัวตันตรานนท์ เป็นร่มโพธิ์ร่มไทรของคณะลูกหลานเสมอมา วันนี้คุณวรกรจึงเป็นต้นเป็นประธานให้แก่คณะเราทุกคน สาธุชนประนมมือขึ้นครับ จากนั้นจะเป็นการจุดธูปเทียนเครื่องทองน้อย ด้านหน้าภาพถ่ายของคุณพ่อธวัช คุณแม่สุรัตน์ ตันตรานนท์ เป็นกตัญญูกตเวที เชิญคุณวรวัฒน์ ตันตรานนท์ น้อมจุดธูปเทียนเครื่องทองน้อยครับ ขอดวงวิญญาณแห่งคุณพ่อธวัช คุณแม่สุรัตน์ ตันตรานนท์ อยู่สถิตเสถียรสำราญในทิพยพิมานใด ขอได้โปรดมาเป็นปัตตาอนุโมทนา แก่คณะลูกหลาน วงศ์ตระกูลครอบครัว อันมีความกตัญญูกตเวทิตาธรรม รำลึกนึกถึงพระคุณของท่าน ให้สถานที่ให้ลูกหลานมีความเจริญรุ่งเรืองวัฒนาไป วันนี้ได้น้อมนำอธิษฐาน เป็นมาตาปิตุคุณ บูรพาจารย์ บุพการีชน ของคุณวรวัฒน์ กันตนนท์ครับ ท่านมีความกตัญญูระลึกนึกถึงคุณของบิดามารดาเสมอมา ธูปเทียนดอกไม้ เป็นเครื่องสักการะขอน้อมบูชาต่อพระรัตนตรัย เราจะน้อมกราบพระ สาธุชน กราบหนึ่ง กราบสอง กราบสาม Iminā sakkārena buddhaṃ abhipūjayāma. Iminā sakkārena dhammaṃ abhipūjayāma. Iminā sakkārena saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. พระสังฆเจ้าจะได้สูตรมาติกาปังสุกุล ณ บัดนี้ Namo tassa bhagavato arahato sammāsambuddhassa. Namo bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Kusalā dhammā, akusalā dhammā, abyākatā dhammā, sukhāya vedanāya sampayuttā dhammā, dukkhāya vedanāya sampayuttā dhammā, adukkhamasukhāya vedanāya sampayuttā dhammā, vipākā dhammā, vipākadhammadhammā, nevavipākanavipākadhammadhammā, upādinnupādāniyā dhammā, anupādinnupādāniyā dhammā, anupādinnānupādāniyā dhammā, saṅkiliṭṭhasaṅkilesikā dhammā, asaṅkiliṭṭhasaṅkilesikā dhammā, asaṅkiliṭṭhāsaṅkilesikā dhammā, savitakkasavicārā dhammā, avitakkavicāramattā dhammā, avitakkāvicārā dhammā, pītisahagatā dhammā, sukhasahagatā dhammā, upekkhā dhammā bhāvanāya pahātabbā dhammā neva dassanena na bhāvanāya pahātabbā dhammā dassanena pahātabbahetukā dhammā bhāvanāya pahātabbahetukā dhammā neva dassanena na bhāvanāya pahātabbahetukā dhammā ācayagāmino dhammā apacayagāmino dhammā nevācayagāmino nāpacayagāmino dhammā sekkhā dhammā asekkhā dhammā nevasekkhā nāsekkhā dhammā parittā dhammā mahaggatā dhammā appamāṇā dhammā parittarammaṇā dhammā mahaggatārammaṇā dhammā appamāṇārammaṇā dhammā hīnā dhammā majjhimā dhammā paṇītā dhammā micchattaniyatā dhammā sammattaniyatā dhammā aniyatā dhammā maggārammaṇā dhammā maggahetukā dhammā maggādhipatino dhammā uppannā dhammā anuppannā dhammā uppādino dhammā atītā dhammā anāgatā dhammā paccuppannā dhammā atītārammaṇā dhammā anāgatārammaṇā dhammā paccuppannārammaṇā dhammā ajjhattā dhammā bahiddhā dhammā ajjhattabahiddhā dhammā ajjhattārammaṇā dhammā bahiddhārammaṇā dhammā ajjhattabahiddhārammaṇā sanidassanasappaṭighā dhammā anidassanasappaṭighā dhammā anidassanāppaṭighā dhammā. Hetupaccayo, ārammaṇapaccayo, adhipatipaccayo, anantarapaccayo, samanantarapaccayo, sahajātapaccayo, aññamaññapaccayo, nissayapaccayo, upanissayapaccayo, purejātapaccayo, pacchā āsevanapaccayo, kammapaccayo, vipākapaccayo, āhārapaccayo, indriyapaccayo, jhānapaccayo, sampayuttapaccayo, vippayutta atthipaccayo, natthipaccayo, vigatapaccayo, avigatapaccayo. พระสงฆ์ได้สวดมาติกาจบลงไปเรียบร้อย ต่อจากนี้ไปจะเป็นการทอดผ้าบังสุกุล เพื่ออุทิศไปกัลปนาผลแด่ดวงวิญญาณของคุณพ่อธวัช คุณแม่สุรัตน์ ตันตรานนท์ เป็นกตัญญูกตเวทิตาธรรม โดยจะได้นิมนต์พระสงฆ์ในชุดละสี่รูปนะครับ ก่อนเบื้องต้นตามที่เราจะได้นำเรียนถวาย ลำดับที่ 1 เชิญคุณวรกร ตันตรานนท์ ทอดผ้าบังสุกุลสองผืน เทียบเบื้องหน้าบนภูสายโยง ขอเรียนเชิญท่านครับ ลำดับที่ 2 จะได้เรียนเชิญคุณปิยรัตน์ ตันตรานนท์ ทอดผ้าบังสุกุลอีกสองผืนครับ ชุดนี้จะมีสี่นะครับ คณะสงฆ์สี่รูปประกอบด้วยพระเดชพระคุณท่านเจ้าคุณพระเทพวชิราธิบดี เจ้าคณะภาค 6-7 ธรรมยุต วัดป่าดาราภิรมย์ พระอารามหลวง หลวงปู่ครูบาดวงจันทร์ เขมรโต ครูบาหลวงวัดมะกับตอง สันป่าตอง พระครูอดุลญาณประยุทธ์ รองเจ้าคณะอำเภอสันกำแพง เจ้าอาวาสวัดม่วงม้าใต้ และท่านพระครูอนุวัฒน์ อินทคุณ วัดทุ่งโป่งเมืองปาย สี่รูป เราขอนิมนต์เป็นชุดที่ 1 ครับ าธุชนน้อมประนมมือขึ้นนะครับ Saṅkhārā khayakammiṇo, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. กราบในเมตตาพระคุณเจ้าสี่รูป พิจารณาพระบังสุกุลนะครับ ลำดับต่อไปในลำดับที่สองนะครับ เชิญคุณวรวัฒน์ ตันตรานนท์ ทอดพระบังสุกุลสองผืนครับ ประกอบด้วยพระเดชพระคุณท่านเจ้าคุณอาจารย์ พระเมธีวชิรสุนทร รองเจ้าคณะจังหวัดแม่ฮ่องสอน ท่านพระครูสุพัฒน์รัตนากร เจ้าคณะตำบลดอนแก้ว วัดดอนแก้วแม่ริม พระครูสิทธิวโรไทย เจ้าอาวาสวัดพระบ้านพระนอนแม่ปูคา และพระครูสุนทรกิจจาภิรมย์ ครูบาวุฒิ วัดสันกลางเหนือ นิมนต์ครับ Aniccā vata saṅkhārā, uppādavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. กราบในเมตตาครับ ลำดับต่อไปสี่ท่านนะครับ ประกอบด้วยคุณนิติธร ตันตรานนท์ คุณบวรเวช ตันตรานนท์ คุณวทัญญู ตันตรานนท์ และคุณธนรัตน์ วิสิทธิ์ สี่ท่าน ท่านละหนึ่งผืนครับ พระสงฆ์นำโดยท่านพระครูสุตตปัญญาวิทิต รองเจ้าคณะตำบลต้นเปา วัดสันมะฮกฟ้า จนถึงพระอธิการบรเมศ สุภัทโท สี่รูป นิมนต์ครับ Aniccā vata saṅkhārā, uppādavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. กราบในเมตตาครับ ชุดต่อไปนะครับ จำนวนห้าท่าน ท่านจะประกอบด้วยคุณพรสุด แจ้งกระจ่าง คุณชาติชาย โอสถาพันธ์ คุณพรสว่าง โอสถาพันธ์ คุณเพ็ญพันธ์ อินทวิมลศรี และคุณจตุพร ชินวัตรครับ ห้าท่าน จำนวนห้าท่านนะครับ นิมนต์ท่านพระครูวินัยธร ณัฐพงศ์ เลขานุการรองเจ้าคณะอำเภอสันกำแพง จนถึงคณะสงฆ์ทั้งปวงในแถวลำดับท้ายอาสน์ครับ saṅkhārā, uppādavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. เจ้าหน้าที่นำหนึ่งผืนมาตั้งไว้ที่ไทยธรรมของครูบากฤษดานะครับ เชิญมาถวายไว้อันหนึ่ง เดี๋ยวครูบาค่อยประเคนถวายพร้อมกัน ต่อจากนี้ไปคุณวรวัฒน์ ตันตนนท์ เข้ากราบหลวงปู่ครูบาเจ้าดวงจันทร์ แล้วเกณฑ์ขันตั้งหลวง 108 ขอครูบาเจ้าขึ้นขันตั้งตามอย่างโบราณประเพณี เชิญคุณวรวัฒน์ครับ บัดนี้การทักษิณานุปทาน อุทิศส่วนกุศลมาติกาบังสุกุลเป็นที่แล้วเสร็จ ต่อจากนี้ไปจะเข้าสู่การพุทธาเทวาภิเษก คุณวรวัฒน์จะได้เข้ากราบหลวงปู่และเกณฑ์ขันตั้งหลวง 108 ขอครูบาเจ้าวัดมะกับตองสันป่าตองได้ขึ้นขันตั้งหลวงตามอย่างโบราณประเพณีสืบไปนะครับ หนึ่ง ขันตั้ง ครูบาเจ้ามีพรรษาอยู่กลางสูงสุดกว่าคณะสงฆ์ทั้งปวง จะได้ขอบารมีครูบาเจ้าวัดมะกับตองขึ้นขันตั้ง ประเพณีโบราณล้านนานครเชียงใหม่ เพื่อให้เกิดความเป็นสิริมงคลศักดิ์สิทธิ์และเข้มขลัง บัดนี้ขอครูบาเจ้าวัดมะกับตองจงเมตตาขึ้นขันตั้ง ให้พิธีการพุทธาภิเษก เทวาภิเษกเหรียญพรหมสมปรารถนา มังคลาภิเษกวัตถุมงคลทั้งหลาย ได้เป็นอุดมมงคลทุกประการนะครับ หนึ่ง ครูบาเจ้าเมตตาขึ้นขันตั้ง กราบในเมตตาครูบาเจ้าดวงจันทร์ ขอบพระคุณคุณวรวัฒน์ ตันตนนท์นะครับ วันนี้ครูบาเจ้าขึ้นขันตั้งเรียบร้อย เราจะเข้าสู่พิธีการพุทธาภิเษก เทวาภิเษก และมังคลาภิเษก พิธีนี้ท่านผู้มีเกียรติจะเห็นเทียนมงคลเล่มต่างๆ อันได้ตั้งไว้เบื้องหน้า เทียนอย่างนี้ไม่ได้มีขายตามท้องตลาดโดยทั่วไปนะครับ จะมีเฉพาะพิธีการพุทธาภิเษก มังคลาภิเษก บางเล่มมีขนาดใหญ่ บางเล่มมีขนาดเล็ก บางเล่มมีขนาดกลาง เทียนแต่ละเล่มนั้นมีชื่อครับ และมีความหมายกำกับทั้งหมด ในไส้เทียนจารอักขระอักษรธรรมหรือตั๋วเมืองล้านนาทั้งปวง จะขาดเล่มใดเล่มหนึ่งถือว่าไม่สมบูรณ์นะครับ ดังนั้นในไส้เทียนจะจารอักขระมีชื่อกำกับ เทียนทุกเล่มมีความสำคัญต่อพิธีนี้ ดังนั้นในพิธีการปลุกเสกจะต้องมีเทียนเล่มสำคัญต่างๆ ตั้งไว้ตามตำรับตำรายันต์เทียนของชาวล้านนา จึงศักดิ์สิทธิ์และเข้มขลัง ผู้ใดได้จุดให้อธิษฐานให้ดีนะครับ อธิษฐานบารมีเป็นหนึ่งในบารมี 10 ทัศที่พุทธเจ้าทรงกระทำบำเพ็ญมา ดังนั้นอธิษฐานนี่สำคัญยิ่ง ถ้าใดไม่ได้จุดก็ประนมมือไว้นะครับ ตั้งจิตอธิษฐาน ก็สำเร็จสัมฤทธิ์ผลเช่นกันครับ บัดนี้จะเริ่มต้นตั้งแต่เทียนมงคลพระพุทธวิปัสสี ขอเรียนเชิญคุณวรกร ตันตรานนท์ ได้น้อมจุดเทียนมงคลวิปัสสีเล่มที่ 1 ครับ เริ่มประนมมือขึ้นพร้อมกันครับ วันนี้คุณวรกร ตันตรานนท์ จะได้อธิษฐานมงคลจุดเล่มที่ 1 เป็นเทียนพระพุทธวิปัสสีมงคลดีอันประเสริฐ ลำดับต่อไปจะเป็นเทียนมงคลซ้ายและมงคลขวา ซ้ายมือแห่งพวกเราจะเป็นขวาพระหัตถ์พระศาสดา และขวามือแห่งพุทธศาสนิกชนจะเป็นซ้ายพระหัตถ์ เชิญคุณวรวัฒน์ ตันตรานนท์ ประธานเจ้าภาพน้อมนำครับ มงคลเบื้องซ้าย ให้สว่างไสวดุจดังประทีปแก้วแสงแห่งปัญญา เชิญคุณวรวัฒน์ มงคลเบื้องขวาอีกเล่มหนึ่งนะครับ จากนั้นจะเป็นเทียนนวโลกุตตรธรรมเจ้าเก้าประการทั้งหนึ่งเล่ม ตั้งแต่ปัทมะไปถึงนวะจะมีเก้าเล่ม เรียกว่านวโลกุตตรธรรม เล่มที่ 1 เชิญคุณฤทัยรัตน์ วิสิทธิ์ น้อมจิตอธิษฐานเล่มที่ 1 ครับ ปัทมะมหามงคลเล่ม 1 ทุติยมหามงคล เชิญคุณปิยรัตน์ จันทรานนท์ อธิษฐานเลข 2 ครับ ให้เป็นมงคล ให้สุขภาพแข็งแรง ให้เป็นชัยมงคลอันดีงาม ตติยมหามงคล เชิญคุณนิติธร จันทรานนท์ครับ จากนั้นเชิญคุณบวรเวช จันทรานนท์ ปัญจมมหามงคลเลข 5 คุณวัฒนยู จันทรานนท์ครับ เลขที่ 6 นะครับ เรียนเชิญคุณธนรัตน์ พิสิทธิ์ จากนั้นลำดับต่อไปเชิญคุณพรสุข แจ้งกระจ่างครับ อธิษฐานในสัตตมหามงคลเล่มที่ 7 นะครับ เล่มที่ 8 อัฏฐมหามงคล คุณธัญภา จันทรานนท์ครับ และเล่มที่ 9 นวโลกุตตรธรรม เป็นเล่มที่ 9 คุณพัทยาพร จันทรานนท์ครับ ลำดับต่อไปจะเป็นเทียนธาตุทั้งสี่ อันมีสี่เล่มนะครับ ปฐวีธาตุดิน อาโปธาตุน้ำ เตโชธาตุไฟ วาโยธาตุลม สี่เล่ม เล่มที่ 1 เชิญคุณนิติธร จันทรานนท์ จุดปฐวีธาตุนะครับ อาโปธาตุ เตโชธาตุ วาโยธาตุ หนึ่งท่านเลยครับ ทั้งสี่เล่มเลยนะครับ เป็นสุภาพบุรุษเข้าไปที่ด้านในราชวัตรฉัตรวงศ์ได้ง่าย ดังนั้นจะเป็นผู้จุดทั้งสี่เลยครับ คุณนิติธรอธิษฐานนะครับ เล่มที่ 1 ปฐวีธาตุดิน ปฐวีธาตุ เล่มที่ 2 อาโปธาตุ คือธาตุน้ำตามโบราณ เล่มที่ 3 คือเตโชธาตุไฟ และเล่มที่ 4 คือวาโยธาตุลม เทียนแต่ละเล่มจึงมีชื่อกำกับและมีความหมายกำกับทั้งหมด ไม่ได้มีขายตามท้องตลาดทั่วไป จะต้องปั้นขึ้นด้วยมือด้วยขี้ผึ้งแท้นะครับ ในไส้เทียนจารอักขระอักษรธรรมล้านนาตั๋วเมือง ให้ถูกต้องตามโบราณ พิธีการปลุกเสกของล้านนาเราจึงศักดิ์สิทธิ์เข้มขลังยิ่งครับ วัตถุมงคลทุกรุ่น มีครูบาอาจารย์นั่งปรงอธิษฐานจิต มีเทียนมงคล มีลำดับขั้นพิธีการจึงงดงามตามที่ปรากฏขึ้นแล้วนะครับ วันนี้ได้จุดเทียนธาตุทั้งสี่ โดยคุณนิติธร ปฐวี อาโป เตโช วาโย ธาตุทั้งสี่เล่มจุดขึ้นให้สว่างไสว ดุจดั่งประทีปแสงแห่งปัญญา จากนั้นจะจุดเทียนสืบชะตา เป็นมงคลสี่เล่มสี่ทิศ เล่มที่ 1 นะครับ ที่ซุ้มสืบชะตา จะได้ขอเรียนเชิญคุณวรกร ตันตรานนท์ ได้จุดเบื้องซ้ายครับ ของซุ้มที่ใกล้บายศรี จากนั้นคุณวรวัฒน์ ตันตรานนท์ จะอ้อมมาจุดเบื้องหน้านะครับ ทั้งกระทงและเทียนอีกหนึ่งเล่ม เป็นสองเล่มครับ ก็เป็นเจ้าเสื้อเจ้าผ้า เจ้าชะตา แห่งอาคารตันตราพันธ์ บริษัทน้อยมินิสโตร์ ตันตราพันธ์กรุ๊ป และกรีนปินซูเปอร์มาร์เก็ต อธิษฐานจิต ด้านหลังครับ เรียนเชิญคุณวัฒนู ตันตรานนท์ อยู่ใกล้ๆ ด้านหนึ่งเป็นของคุณบวรเวชครับ ขันสาครน้ำมนต์นะครับ จะขอสุภาพบุรุษเข้าไปในราชวัตรสองท่าน จุดเทียนน้ำมนต์เสร็จยกบาตรน้ำมนต์ประเคนถวายพระภาวนาจารย์ครับ ประกอบด้วยคุณวรวัฒน์และคุณวัฒนยู จันทร์จานนท์ เข้าไปในราชวัตรครับ ร่วมด้วยช่วยกัน จุดเสร็จให้ยกประเคนถวายต่อครูบาอาจารย์เลยนะครับ จะมีเทียนชนวน วัด สองท่าน คุณวัฒนยูจุดเพิ่มเติมเลยก็ได้ครับ มาด้านนี้เลย ที่พระเดชพระคุณพระเทพวชิราธิบดี เจ้าคณะภาค 6 7 ธรรมยุต วัดป่าดาราภิรมย์ พระรามหลวง ท่านพระครูสุนทรกิจจาภิรมย์ ครูบาวุฒิ เหรียญวุฒิจำเริญ เหรียญมหาลาภ วัดสันกลางเหนือ บารมีท่านพระครูอดุลยานประยุทธ์ ครูบาจันติด พระภาวนาจารย์ ศิษย์ในครูบาแก้ววัดน้ำจำ ครูบาแก้วเป็นลูกศิษย์ครูบาศรีวิชัย ได้สืบทอดตำรับตำราครูบาวัดม่วงผาใต้ พระครูอนุวัฒน์ อินทกุล วัดทุ่งโป่ง พระนารแข่งเมืองปาย พระครูสุพัฒน์รัตนากร เจ้าคณะตำบลดอนแก้ว วัดดอนแก้ว ตำราท้าวเวสสุวรรณมหามงคล อยู่ที่วัดดอนแก้ว และพระครูสิทธิวโรไทย วัดพระบ้านพระนอนแม่ปูคา เจ้าพิธีการตำรับตำราบารมีพระนอนและบารมีครูบาศรีวิชัย จากนั้นเจ้าหน้าที่นำเชิญคุณวรวัฒน์ไปที่ต้นอโศก ท่านเจ้าคุณพระเมธีวชิรสุนทร รองเจ้าคณะจังหวัดแม่ฮ่องสอนด้วยครับ จากนั้นคุณบวรเวช ตันตรานนท์ จุดเทียนขันแก้วห้าโกธา ตามประเพณีเบื้องหน้าราชวัตรครับ ทุกเล่มครบถ้วนไม่ผิดซึ่งตำรา ถือว่าสมบูรณ์ทุกประการ จะโอกาสพระปัญจรัตนะแก้วห้าจำพวกสืบไป Yo sannisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimāgañceva anantañāṇo yo lokuttamo taṃ paṇamāmi buddhaṃ taṃ paṇamāmi dhammaṃ taṃ paṇamāmi saṅghaṃ taṃ paṇamāmi mahācetiyaṃ taṃ paṇamāmi mahābodhirukkhaṃ. Sādhu sādhu. Okāsa bhante ข้าแต่พระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประการ หมายมีองค์สมเด็จพระสัมมาสัมพุทธเจ้าเป๋นเก๊าเป๋นประธาน พร้อมด้วยพระสัทธรรมเจ้า พระสังฆเจ้า พระพุทธเจ้าตนบำเพ็งโพธิญาณ นานได้สี่อสงไขยปลายแสนมหากัป จึงได้ทรัตพญาปัญญาตัญญาณสัพพัญญู ตนเป๋นครูแก่โลก สัทธาเทวมนุสสานัง ตนเป๋นครูผู้สอนยังคนและเทวดาตังหลาย เป๋นตี้เปิ้งแก่เทเวศและสรรพหมู่สัตตาในตี้ข้า กาละบัดนี้ก็หากเป๋นวันดีติถี ชัยมังคละอันประเสริฐดีงามล้ำเลิศ ยิ่งกว่าวันและยามตังหลาย วันเม็งก็หมดใส วันไตก็หมดปอด นักขัตฤกษ์ก็มาได้จอม ยอด mahādhanaṃ พระพุทธังก็มา นั่งเหนือแต้นแก้วผาแปรแล้ว หมู่มาลังตังหลายก็มาได้วันยามนี้ เป๋นวันเดือน 10 เหนือออกได้ 9 ค่ำ พร่ำว่าเป๋นวันศุกร์ตี้ 4 เดือนกรกฎาคม ศาสนาพระสมณโคดมได้ 2568 ปี๋ บัดนี้บังเกิดได้หมายมีเจ้ามหามูลศรัทธา อันมีคุณวรกร ตันตรานนท์ คุณวรวัฒน์ ตันตรานนท์ แห่งบริษัทช้อยมินิสโตร์ บริษัทตันตราพันธุ์กรุ๊ป และบริษัทริมปิงซูเปอร์มาร์เก็ต พร้อมโดยคณะผู้บริหาร พนักงาน บุคลากร เจ้าหน้าที่ ผู้มีเกียรติ ผู้ทรงเกียรติ อันเป๋นตี้เคารพนับถือ และบริษัทในเครือ จุผู้จุคน คนจะได้มากระตำมังคลกรรม กระตำบุญครบรอบ 5 ปี๋ อาคารตันตราพันธุ์ และฉลอง 37 ปี๋ บริษัทช้อยมินิสโตร์จำกัด และได้ปุทธาภิเษกพระพุทธรูป เตวาภิเษกเหรียญเต๊า มหาพรหม รุ่นพรหมสมปรารถนา บัดนี้ก็จึงนิมนต์เอายังพระสังฆเจ้า ได้มานั่งปรบอธิษฐานจิตเป๋นพระภาวนาจารย์ พระเถราจารย์ในการปลุกเสกเหรียญเต๊ามหาพรหมรุ่นสมปรารถนา บัดนี้ก็ได้ปากั๋นสนงคงควายตกแต่งแป๋งพร้อม น้อมนำมายังมีมัทธุบุปผาลาจาดวงดอก ข้าวตอกดอกไม้และลำเตียนมา จ๋ำเนียนวางเวียนไว้เหนือขัน ปั๋นเป๋นห้าโกฏาปฐมวิภาคเบื้องต้นหัวที จะขอย่อถวายปู๋จาแด่องค์พระมุนีสากยราช ผู้ก่อตั้งพระศาสนา องค์สมเด็จพระสัมมาสัมพุทธเจ้าเป๋นเก๊าเป๋นประธาน ตุติยวานโกฏาวิภาคอันงามทวนสอง ขอถวายปองปู๋จา ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน 10 กระตังพระปริยัติธรรมอันงามอุฬารเลิศแล้ว เป๋นประทีปแก้วส่องมรรคตาง ตติยวานทวนสามงามบ่เศร้า ขอถวายปู๋จายังพริยสังฆเจ้า หมายมีพระมหาอัญญาโกณฑัญญะเถรเจ้าเป๋นเก๊าเป๋นประธาน ทราบต่อเต้าหมู่พระอรหันตา สาวกะเจ้าตังหลาย ทราบต่อเต้าพระสุปฏิปันโน เอตระหิ เถิงสมติสังฆเจ้าผู้มีศีลวินยะงามบ่เศร้า พระสังฆเจ้ามากมวลมีจตุตวารทวนสี่ งามล้นตี้บ่อาจจะสังขยา ขอถวายปู๋จายังคุณพระกรรมฐาน พระสมถกรรมฐาน พระวิปัสสนาญาณกรรมฐานดวงอันวิเศษ อันเป๋นเหตุหื้อปัณณสัตว์ตังหลาย เข้าสู่พระนิพพานปัญจมวารทวนห้า ขอถวายปู๋จายังคุณครูบาอาจารย์เจ้า ตนได้สั่งสอนกรรมฐานอักขระพยัญชนะ ทีฆะรัสสะ พระอุปัชฌายะ ครูบาอาจารย์เจ้าอันอยู่เหนือขม่อมจอมหัว ทราบต่อเต้า ปิตาและมารดา ครูบาอาจารย์ หลอนว่าสมณะและมูลศรัทธา ผู้ข้าตังหลายได้ประมาทล่วงเกินยังพระแก้วเจ้าตังห้าโกฏา โดยอิริยาปาทะตังสี่ ฮู้แจ้งถี่ บ่ฮู้แจ้งถี่เป๋นประมาณ ก็ขอถวายปรมะมิสสะปู๋จาหื้อเถิงแก่พระแก้วเจ้าตังห้าโกฏา ได้มีธรรมะเมตตาไหว้นารับเอายังปรมะมิสสะปู๋จาแก่ผู้ข้าตังหลายแล้ว ได้อนุญาตโต้ษ พายโผดหื้อเป๋นนัตถิวิปังโก อโหสิกรรม อย่าได้เป๋นนิวรณธรรมกรรมมันแก่กล้า า อันจักห้ามตั๊บเสียยังเมืองฟ้าและเนรปาน ขออาราธนาอัญเจิญดวงญาณปารมีอันวิเศษแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เป็นต้นว่าญาณตัง 16 มัคคญาณตังแปด อริยสัจธรรมตังสี่ โพธิปักขิยธรรม 37 ปฏิจจสมุปบาท นิโรธสมาบัติ ปารมี 30 ตั๊ด ได้เข้ามาตั้งอยู่ในพระพุทธรูปเจ้า และขออัญเจิญดวงญาณบารมีอันวิเศษแห่งเต๊ามหาพรหม อันเป็นพระพรหมสมปรารถนา อันอยู่ในโสรสพรหม 16 ทั้งรูปพรหมและอรูปพรหม เต๊าพญาพรหมผู้มีฤทธิ์ ได้เข้ามาสิงสถิตประดิษฐานอยู่ในเหรียญพรหมสมปรารถนา แม่นว่าผู้ใดได้ปู๋จาเหรียญนี้ เอาไปไหว้ไหว้ไหว้สาไหว้สักการะปู๋จา เอาติดเนื้อติดตั๋วไว้กับบ้านกับเรือนยวดยานพาหนะ ขอหื้อได้เป็นเมตตามหานิยม เมตตากรุณา มุทิตาอุเบกขา เป็นพรหมวิหารธรรมตังสี่ ได้เข้ามาอยู่ในเหรียญพระพรหมสมปรารถนานี้ แม่นจะไปก๊าไปขายลอยล่องต้องบ้านเตียวเมือง หื้อได้เรืองยศเรืองอำนาจ เรืองวาสนา เรืองบารมี แม่นจะฮิก็ปันมา แม่นจะหาก็ปันได้ หื้อมีเงินมีคำ ดูตั้งกิ๋น ดูตั้งใจ๊ ดูตั้งจบจ่าย และเป๋นตาน หื้อได้เป๋นสะโคยเศรษฐี คหบดี ฐานะบดี มีเงินคำจ่ายใจ๊ อย่าได้ขาดมือ มีจื้อเสียง เลื่องจื้อลือจาผากฏ แก่มนุษย์ชนคนเตวดาตังหลาย ขอหื้อบริษัทช้อยมินิสโตร์ ตันตราพันกรุ๊ป ริมปิงซูเปอร์มาร์เก็ต และบริษัทในเครือ และอาคารตันตราพัน ได้มีความเจริญวัฒนา สถาพรยิ่งกว่าเก่าได้ร้อยเต้าปันทวี เข้าของมีอย่าขาด ขอหื้อได้เป๋นเจ้าเงินเจ้าคำเจ้าจ๊างเจ้าม้า เจ้าข้าวเปลือกข้าวสารแก้วแหวนแสนสิ่ง จางมามิ่งมงคล พร่ำพร้อมบรมวลเหรียญพระพรหมสมปรารถนา แม่นจะได้ตั้งจิตอธิษฐานขอพรใดๆ ขอหื้อพรนั้นสำเร็จเร็วพลันตันใจ๋ หันต่อหน้าตันต๋า หื้อสมปรารถนาดั่งจื้อเหรียญพระพรหมตันตราพัน สมปรารถนานี้เป๋นมงคลจุเยื่องจุประก๋าน ขอจุ่งได้มีความศักดิ์สิทธิ์และเข้มขลังเป๋นมังคลัง ได้มาบังเกิดในกาละบัดนี้ยามนี้ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ, namāmi kammaṭṭhānaṃ nibbānādhigamupāyaṃ, namāmi kammaṭṭhānadāyakācariyaṃ nibbānamagguddesakaṃ. Accayo no bhante ācakkhāma yathābāle yathāmūḷhe yathāakusale, ye mayaṃ buddhadhammasaṅghakammaṭṭhānaṃ kammaṭṭhānadāyakācariyaṃ saṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanattayaṃ pañcakaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma na punevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. ต่อจากนี้ไป กล่าวนิมนต์พระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระเทพวชิราธิบดี เจ้าคณะภาค 6 7 ธรรมยุต วัดป่าดาราภิรมย์ พระอารามหลวง เมตตาเป็นประธานในการจุดเทียนชัย ขอเรียนเชิญคุณวรวัฒน์ ตันตรนนท์ เป็นผู้ถวายการอุปัฏฐาก ต่อพระเดชพระคุณหลวงพ่อในการถวายแป้งเจิม ถวายแผ่นทอง ต่อหลวงพ่อผู้เป็นพระราชาคณะนะครับ หลวงพ่อเจ้าคุณเป็นพระราชาคณะชั้นเทพ เป็นเจ้าคณะภาคครับ เป็นพระมหาเถระผู้ใหญ่ เป็นที่เคารพนับถือของครอบครัวตันตระนนท์ สาธุชนประนมมือขึ้นครับ คุณวรวัฒน์ถวายแป้งเจิม หลวงพ่อบริกรรมคาถาว่า Itipi so bhagavā คุณพระพุทธเจ้ามี 56 Svākkhāto คุณพระสัทธรรมมี 38 Supaṭipanno คุณพระสังฆเจ้ามี 14 ได้ i svā su 108 แห่งพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ ประจุไว้ที่ต้นเทียนชัย เทียนเล่มนี้เป็นเทียนที่ใหญ่ที่สุดกว่าเทียนเล่มทั้งหลาย การจะจุดเทียนนี้ได้ต้องขอบารมีพระมหาเถระเท่านั้นนะครับ ดังนั้นการจุดเทียนเล่มนี้เป็นสัญลักษณ์แห่งการเริ่มต้นของการประกอบพิธี จึงขอบารมีหลวงพ่อท่านเจ้าคุณพระเทพวชิราธิบดีเจ้าคณะภาคครับ หลวงพ่อเป็นเจ้าคณะภาค 6-7 ธรรมยุต เป็นพระมหาเถระผู้ใหญ่ บริกรรมคาถาเจิมเทียนชัย และประจุแผ่นทอง ระหว่างที่หลวงพ่อบริกรรมคาถานี้เราอธิษฐานนะครับ เทียนชื่อว่าเทียนชัย ปรารถนาชัยชนะย่อมสำเร็จครับ ปรารถนาชัยมงคลก็จะย่อมได้ในระหว่างที่หลวงพ่อบริกรรมคาถา ณ ขณะนี้ อธิษฐานพร้อมกันนะครับ หลวงพ่อกำลังเจิมและปิดแผ่นทองด้วย เป็นเมตตามหานิยมด้วย อธิษฐานตอนนี้ครับ ชื่อเทียนชัยมหามงคล เป็นชัยมงคล ฉะนั้นคุณวรวัฒน์จึงได้ถวายการอุปัฏฐาก ถวายแผ่นทอง ถวายแป้งเจิม เหรียญพระพรหมสมปรารถนารุ่นนี้ ให้สำเร็จเร็วพลันทันใจสมปรารถนา ใครบูชาไปไว้ขอพรให้สมปรารถนา ให้สมจิตสมใจสมปรารถนา ปีนี้ผลกำไรแห่งบริษัทไหลมาเทมา หลายร้อยหลายพันหลายแสนเป็นหลายล้าน เป็นล้านล้านนะครับ ไหลหลั่งทางมา และถวายเทียนชนวน ฟาดก๊องกองวงพร้อม พระสงฆ์จะสูตรคาถาจุดเทียนชัย หลวงพ่ออธิษฐานจิตบริกรรมคาถาจุดเทียนชัย ณ บัดนี้ Buddho sabbaññutañāṇo dhammo lokuttaro varo saṅgho mahādānaṃ ca iccetaṃ ratanattayaṃ etassa ānubhāvena sabbadukkhā antarāyā vinassantu sabbā sotthī bhavantu te. พระภาวนาจารย์อธิษฐานจิต พระสังฆเจ้าจะได้สูตรธรรมจักร และเจริญพุทธมนต์สมโภชสืบไป Vipattipaṭibāhāya sabbasampattisiddhiyā sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Pharitvāna mettaṃ samettā bhadantā avikkhittacittā parittaṃ bhaṇantu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette, bhummā cādayo catulokapālā rājā yamarājā indo vessuvaṇṇarājā ariyametteyyo bodhisattāvakādayo ariyasāvakā ca puthujjanakalyāṇā ca sammādiṭṭhi yeva buddhe pasannā dhamme pasannā saṅghe pasannā buddhe sakkatvā dhamme sakkatvā saṅghe sakkatvā ito ṭhānato yāva paramparā imasmiṃsu cakkavāḷesu devatā yaṃ munivaravacanaṃ sādhavo no suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Namāmi ratanattayaṃ sabba antarāyāpi vinassantu asesato. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Namo me sabbabuddhānaṃ dvātiṃsavāralakkhaṇo. Taṇhaṅkaro mahāvīro medhaṅkaro mahāyaso saraṇaṅkaro lokahito dīpaṅkaro jutindharo koṇḍañño janapāmokkho maṅgalo purisāsabho sumano sumano dhīro revato rativaḍḍhano sobhito guṇasampanno anomadassī januttamo padumo lokapajjoto nārado varasārathī padumuttaro sattasāro sumedho aggapuggalo sujāto sabbalokaggo piyadassī narāsabho atthadassī kāruṇiko dhammadassī tamonudo siddhattho asamo loke tisso ca vadataṃ varo phusso ca varado buddho vipassī ca anūpamo sikhī sabbahito satthā vessabhū sukhadāyako kakusandho satthavāho koṇāgamano raṇañjaho kassapo sirisampanno gotamo sakyapuṅgavo. Aṭṭhavīsati saṅkhātā ime buddhā mettambuseka karuṇāguṇasampannā sabbalokābhipūjitā. Ete dasabalā buddhā uttamā aggapuggalā, tepi saṅghaguṇā āsuṃ pītiye amataṃ padaṃ. Ete buddhā atītā ca maṅgalā honti sabbadā. Aṭṭhavīsatime buddhe ahaṃ vandāmi sabbadā. Tesaṃ ñāṇena sīlena khantimettābalena ca, tepi no anurakkhantu ārogyena sukhena ca. Aṭṭhavīsatime buddhe yo naro saraṇaṃ gato kappāni satasahassāni duggatiṃ so na gacchati. Aṭṭhavīsati buddhaparittaṃ. Sambuddhe aṭṭhavīsañca dvādasañca sahassake pañcasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe pañcapaññāsañca catuvīsatisahassake dasasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe navuttarasate aṭṭhacattālīsasahassake vīsatisatasahassanī namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Namo arahato sammāsambuddhassa mahesino. Namo uttamadhammassa svākkhātasseva tenidha. Namo mahāsaṅghassāpi visuddhasīladiṭṭhino. Namo omātyāraddhassa ratanattayassa sādhukaṃ. Namo omakātītassa tassa vatthuttayassapi. Namokārappabhāvena vigacchantu upaddavā. Namokārānubhāvena suvatthi hotu sabbadā. Namokārassa tejena vidhimhi homi tejavā. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmakāyikā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho Koṇḍañño, aññāsi vata bho Koṇḍaññoti. Itihidaṃ āyasmato Koṇḍaññassa Aññākoṇḍañño tveva nāmaṃ ahosīti. Dhammacakkappavattanasuttaṃ niṭṭhitaṃ. Asevanā ca bālānaṃ paṇḍitānañca sevanā pūjā ca pūjanīyānaṃ etammaṅgalamuttamaṃ. Paṭirūpadesavāso ca pubbe ca katapuññatā attasammāpaṇidhi ca etammaṅgalamuttamaṃ. Bāhusaccañca vinayo ca susikkhito subhāsitā ca yā vācā etammaṅgalamuttamaṃ. Mātāpitu upaṭṭhānaṃ puttatārañca saṅgaho anākulā ca kammantā etammaṅgalamuttamaṃ. Dānañca dhammacariyā ca ñātakānañca saṅgaho anavajjāni kammāni etammaṅgalamuttamaṃ. Āratī viratī pāpā majjapānā ca saññamo appamādo ca dhammesu etammaṅgalamuttamaṃ. Gāravo ca nivāto ca santuṭṭhī ca kataññutā kālena dhammassavanaṃ etammaṅgalamuttamaṃ. Khantī ca sovacassatā samaṇānañca dassanaṃ kālena dhammasākacchā etammaṅgalamuttamaṃ. Tapo ca brahmacariyañca ariyasaccāna dassanaṃ nibbānasacchikiriyā ca etammaṅgalamuttamaṃ. Phuṭṭhassa lokadhammehi cittaṃ yassa na kampati asokaṃ virajaṃ khemaṃ etammaṅgalamuttamaṃ. Etādisāni katvāna sabbatthamaparājitā sabbattha sotthiṃ Taṃ tesaṃ maṅgalamuttamanti. Mahāmaṅgalasuttaṃ. Yaṅkiñci vittaṃ idha vā saggesu vā yaṃ ratanaṃ paṇītaṃ na no samaṃ atthi tathāgatena, idampi buddhe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khayaṃ virāgaṃ amataṃ paṇītaṃ yadajjhagā sakyamunī samāhito, na tena dhammena samatthi kiñci, idampi dhamme ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ samādhimānantarikaññamāhu, samādhinā tena samo na vijjati, idampi dhamme ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā, cattāri etāni yugāni honti, te dakkhiṇeyyā sugatassa sāvakā, etesu dinnāni mahapphalāni, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena nikkāmino gotamasāsanamhi, te pattipattā amataṃ vigayha laddhā mudhā nibbutiṃ bhuñjamānā, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ, virattacittāyatike bhavasmiṃ, te khīṇabījā aviruḷhichandā, nibbanti dhīrā yathāyampadīpo, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Karaṇīyamatthakusalena yantaṃ padaṃ abhisamecca, sakko ujū ca suhujū ca, suvaco cassa mudu anatimānī, santussako ca subharo ca, appakicco ca sallahukavutti, santindriyo ca nipako ca, appagabbho kulesu ananugiddho, na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu, sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi, tasā vā thāvarā vā anavasesā, vā ye mahantā vā majjhimā rassakā aṇukathūlā, diṭṭhā vā ye ca adiṭṭhā, ye ca dūre vasanti avidūre, bhūtā vā sambhavesī vā, sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha, nātimaññetha katthaci naṃ kiñci, byārosanā paṭighasaññā, nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe, evampi sabbabhūtesu mānasambhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ, uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya, brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, pamāṇavantāni siriṃsapāni, ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā, katā me parittā, paṭikkamantu bhūtāni, sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānanti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Evaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo bhayaṃ vā chambhitattaṃ vā lomahaṃso na hessatīti. Sattā sukhena rakkhantu buddhā santikarā tuvaṃ tehi tvaṃ rakkhito santo mutto sabbabhayena ca sabbarogavinimutto sabbasantāpavajjito sabbaveramatikkanto nibbuto ca tuvaṃ bhava. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā tena saccena sotthi te hotu sotthi gabbhassa. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā viriyampīti passaddhi bojjhaṅgā ca tathāpare samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ. Etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. So atthaladdho sukhito viruḷho buddhasāsane arogo sukhito hohi saha sabbehi ñātibhi. Sā atthaladdhā sukhitā viruḷhā buddhasāsane arogā sukhitā hohi saha sabbehi ñātibhi. Te atthaladdhā sukhitā viruḷhā buddhasāsane arogā sukhitā hotha saha sabbehi ñātibhi. Natthi me saraṇaṃ aññaṃ buddho me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ dhammo me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ saṅgho me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ buddhasamaṃ natthi tasmā sotthī bhavatu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ dhammasamaṃ natthi tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ saṅghasamaṃ Natthi tasmā sotthī bhavantu te. Vippasannamanāsā sukkadhammasamāhitā, santo sappurisā loke devadhammāti vuccare. Santi pakkhā apattanā, santi pādā avañcanā, mātā pitā ca nikkhantā, jātaveda paṭikkama. Jayāsanāgatā buddhā jetvā māraṃ savāhanaṃ, catusaccāmatarasaṃ ye piviṃsu narāsabhā. Taṇhaṅkarādayo buddhā aṭṭhavīsati nāyakā, sabbe patiṭṭhitā mayhaṃ matthake te munissarā. Sīse patiṭṭhito mayhaṃ buddho dhammo dvilocano, saṅgho patiṭṭhito mayhaṃ ure sabbaguṇākaro. Hadaye me anuruddho sārīputto ca dakkhiṇe, koṇḍañño piṭṭhibhāgasmiṃ moggallāno ca vāmake. Dakkhiṇe savane mayhaṃ āsuṃ ānandarāhulā, kassapo ca mahānāmo ubhāsuṃ vāmasotake. Kesante piṭṭhibhāgasmiṃ suriyo va pabhaṅkaro, nisinno sirisampanno sobhito munipuṅgavo. Kumārakassapo thero mahesī cittavādako, so mayhaṃ vadane niccaṃ patiṭṭhāsi guṇākaro. Puṇṇo aṅgulimālo ca upālī nandasīvalī, ime pañca mahātherā nalāṭe tilakā mama. Sesāsīti mahātherā jitavantā jinorasā, jalantā sīlatejena aṅgamaṅgesu saṇṭhitā. Ratanaṃ purato āsi dakkhiṇe suttakaṃ, dhajaggaṃ pacchato āsi vāme aṅgulimālakaṃ. Khandhamoraparittañca āṭānāṭiyasuttakaṃ, ākāse chadanaṃ āsi sesā pākārasaṇṭhitā. Jinānaṃ balasaṃyutte dhammapākāralaṅkate, vasato me sakiccena sammāsambuddhapañjare. Vātapittādisañjātā bāhirajjhattupaddavā, asesā vinayaṃ yantu anantaguṇatejasā. Jinapañjaramajjhamhi viharantaṃ mahītale, sadā pālentu maṃ sabbe te mahāpurisāsabhā. Iccevamekantabhūto rakkho surakkho, buddhānubhāvena jitupaddavo, dhammānubhāvena jitārisaṅgho, saṅghānubhāvena jitantarāyo, carāmi dhammānubhāvapālito ti. Jayapañjarapaṇṇarasagāthā niṭṭhitā. Atthi uṇhissavijayo dhammo loke anuttaro, sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje rājadaṇḍe amanussehi pāvake, byagghe vise bhūte akālamaraṇena ca, sabbasmā maraṇā mutto ṭhapetvā kālamāritaṃ. Tasseva ānubhāvena hotu devo sukhī sadā. Suddhasīlaṃ samādāya dhammaṃ sucaritaṃ care. Tasseva ānubhāvena hotu devo sukhī sadā. Likkhitaṃ cintitaṃ pūjaṃ dhāraṇaṃ vācanaṃ garuṃ, paresaṃ desanaṃ sutvā tassa āyu pavaḍḍhati. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ, hitaṃ devamanussānaṃ buddhatejena sotthinā, nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ, pariḷāhūpasamanaṃ dhammatejena sotthinā, nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ, āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā, nassantupaddavā sabbe rogā vūpasamentu te. Bhesajjaṃ devamanussānaṃ kaṭukaṃ rasaṃ ambilaṃ lavaṇañceva sabbamabyādhi vinassantu. Ekadvite catupañcasatadinnaṃ tathā yāva dukkhā vinassantu, jīvitadānaṃ dadantu te, jīvitadānaṃ dadantassa āyu vaṇṇaṃ sukhaṃ balaṃ. Jīvitadānānubhāvena hotu devo sukhī sadā. Jīvitadānañca yo datvā osathaṃ uttamaṃ varaṃ, sarīraṃ dukkhaṃ nāseti, bhesajjaṃ dānamuttamaṃ. Tasmā kareyya Nicayaṃ samparāyanaṃ puññāni paralokasmiṃ patiṭṭhā honti pāṇinaṃ iminā jīvitadānena tumhākaṃ kiṃ bhavissati. Dīghāyukā sadā hontu sukhitā hontu sabbadā. Yo so dadāti sakkaccaṃ sīlavantesu tādisu nānādānaṃ varaṃ datvā jīvitadānaṃ mahapphalaṃ evaṃ mahiddhikā esā yadidaṃ puññasampadā tasmā dhīrā pasaṃsanti paṇḍitā katapuññatanti. Atthi savijayo niṭṭhito. Indacattā devacattā brahmacattā mahābrahmacattā isicattā mahāisicattā municattā mahāmunicattā purisacattā mahāpurisacattā cakkavatthicattā mahācakkavatthicattā buddhacattā paccekabuddhacattā arahantacattā sabbasiddhivijjādharānaṃcattā sabbalokācariyānaṃcattā sabbalokādhipatiyānaṃcattā. Etena saccavajjena tuyhaṃ suvatthi hotu tuyhaṃ svāhāya. Namo buddhassa, namo dhammassa, namo saṅghassa. Seyyathīdaṃ huru huru svāhāya. Indacattā devacattā brahmacattā mahābrahmacattā isicattā mahāisicattā municattā mahāmunicattā purisacattā mahāpurisacattā cakkavatthicattā mahācakkavatthicattā buddhacattā paccekabuddhacattā arahantacattā sabbasiddhivijjādharānaṃcattā sabbalokācariyānaṃcattā sabbalokādhipatiyānaṃcattā. Etena saccavajjena tuyhaṃ suvatthi hotu tuyhaṃ svāhāya. Namo buddhassa, namo dhammassa, namo saṅghassa. Seyyathīdaṃ huru huru svāhāya. Indacattā devacattā brahmacattā mahābrahmacattā isicattā mahāisicattā municattā mahāmunicattā purisacattā mahāpurisacattā cakkavatthicattā mahācakkavatthicattā buddhacattā paccekabuddhacattā arahantacattā sabbasiddhivijjādharānaṃcattā sabbalokācariyānaṃcattā sabbalokādhipatiyānaṃcattā. Etena saccavajjena tuyhaṃ suvatthi hotu tuyhaṃ svāhāya. Namo buddhassa, namo dhammassa, namo saṅghassa. Seyyathīdaṃ huru huru svāhāya. Avijjāpaccayā saṅkhārā, saṅkhārapaccayā viññāṇaṃ, viññāṇapaccayā nāmarūpaṃ, nāmarūpapaccayā saḷāyatanaṃ, saḷāyatanapaccayā phasso, phassapaccayā vedanā, vedanāpaccayā taṇhā, taṇhāpaccayā upādānaṃ, upādānapaccayā bhavo, bhavapaccayā jāti, jātipaccayā jarāmaraṇaṃ sokaparidevadukkhadomanassupāyāsā sambhavanti. Evametassa kevalassa dukkhappattassa samudayo hoti. Avijjāya tveva asesavirāganirodho saṅkhāranirodho saṅkhāranirodhā viññāṇanirodho viññāṇanirodhā nāmarūpanirodho nāmarūpanirodhā saḷāyatananirodho saḷāyatananirodhā phassanirodho phassanirodhā vedanānirodho vedanānirodhā taṇhānirodho taṇhānirodhā upādānanirodho upādānanirodhā bhavanirodho bhavanirodhā jātinirodho jātinirodhā jarāmaraṇaṃ sokaparidevadukkhadomanassupāyāsā nirujjhanti. Evametassa kevalassa dukkhappattassa nirodho hoti. Asahaṃ saṃsare visaṅkhā nipisaṅkhā bhave sato dukkhā jāti. saṅkhātaṃ visaṅkhārā kāmaṃ cittaṃ taṇhānaṃ bhayapaccakkhāti. Yadā bhave pātubhavanti dhammā kāyato brāhmaṇassa athassa pakkā vappayanti sappāyato pajānāti sahetukaṃ yadā bhave pātubhavanti dhammā tāpino jāyato brāhmaṇassa athassa pakkā vappayanti sappāyato bhayappaccayānaṃ avedi yadā bhave pātubhavanti dhammā tāpino jāyato brāhmaṇassa vidhūpayaṃ tiṭṭhati mārasenaṃ sūro va obhāseyya antalikkhanti. Siridhitimatitejojayasiddhi mahiddhimahāguṇāparimitapuññādhikārassa sabbantarāyanivāraṇasamatthassa bhagavato arahato sammāsambuddhassa dvattiṃsamahāpurisalakkhaṇānubhāvena asītyānubyañjanānubhāvena aṭṭhuttarasatamaṅgalānubhāvena chabbaṇṇaraṃsiyānubhāvena ketumālānubhāvena dasapāramitānubhāvena dasaupapāramitānubhāvena dasaparamatthapāramitānubhāvena sīlasamādhipaññānubhāvena buddhānubhāvena dhammānubhāvena saṅghānubhāvena tejānubhāvena iddhānubhāvena balānubhāvena dhammānubhāvena caturāsītisahassadhammakkhandhānubhāvena navalokuttaradhammānubhāvena aṭṭhaṅgikamaggānubhāvena aṭṭhasamāpattiyānubhāvena chaḷabhiññānubhāvena catusaccañāṇānubhāvena dasabalañāṇānubhāvena sabbaññutañāṇānubhāvena mettākaruṇāmuditāupekkhānubhāvena sabbaparittānubhāvena ratanattayasaraṇānubhāvena tuyhaṃ sabbarogasokupaddavadukkhadomanassupāyāsā vinassantu, sabbaantarāyāpi vinassantu, sabbasaṅkappā tuyhaṃ samijjhantu, dīghāyutā tuyhaṃ hotu, satavassajīvitasammāsīvo hotu sabbadā. Ukāsapabbatavanabhūmigaṅgāsamuddā ārakkhakā devatā sadā tumhe anurakkhantu. Dukkhappattā ca niddukkhā, bhayappattā sokappattā ca nissokā hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya, sīlaṃ rakkhantu sabbadā, bhāvanābhiratā hontu, gacchantu devatāgatā. Sabbe buddhā balappattā, paccekānañca yaṃ balaṃ, arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Sukho buddhānaṃ uppādo, sukhā saddhammadesanā, sukhā saṅghassa sāmaggī, samaggānaṃ tapo sukho. Khattiyo seṭṭho janetasmiṃ ye gottapaṭisārino, vijjācaraṇasampanno so seṭṭho devamānuse. Divā tapati ādicco, rattimābhāti candimā, sannaddho khattiyo tapati, jhāyī tapati brāhmaṇo, atha sabbaṃ mahorattaṃ buddho tapati tejasā. Ārogyaparamā santuṭṭhi paramaṃ dhanaṃ, vissāsaparamā ñāti, nibbānaṃ paramaṃ sukhaṃ. Sādhu, sādhu, sādhu. พระภาวนาจารย์ทั้งแปดรูป ได้นั่งปลงอธิษฐานจิตบริกรรมคาถา เมื่อท่านอาจารย์เจ้าคุณพระเมธีวชิรสุนทร ได้เจริญพระพุทธมนต์บทพระธรรมจักรกัปปวัตตนสูตร ได้เจริญพระพุทธมนต์บทพระปริตรพระคาถาอันศักดิ์สิทธิ์ ไปจนถึงบทอวิชชาปัจจยาสังขารา ซึ่งเป็นบทเบิกเนตร คณะดนตรีปี่พาทย์จึงได้ขึ้นเพลงฉัตรเป็นอุดมมงคล จากนั้นจึงได้ขอพระภาวนาจารย์ทั้งแปด ได้ประพรมน้ำพระพุทธมนต์และโปรยข้าวตอกดอกไม้ ที่โต๊ะวัตถุมงคลพระพรหมสมปรารถนา บัดนี้การพุทธาภิเษกพระพุทธรูป เทวาภิเษกเหรียญพระพรหมสมปรารถนา ครบรอบ 5 ปี อาคารตันตระพันธ์ 37 ปี บริษัทช้อยมินิสโตรจำกัด และเป็นการมังคลาภิเษกวัตถุมงคลทั้งหลายทั้งปวง โดยพระเกจิอาจารย์ ผู้เป็นพระภาวนาจารย์ พระเถราจารย์ แห่งล้านนาประเทศ คณะสงฆ์เก้ารูป ได้สวดพระธรรมจักรกัปปวัตตนสูตร เจริญบทพระพุทธมนต์ บทพระปริตร พระคาถาอันศักดิ์สิทธิ์ อีกประการหนึ่งจึงได้กล่าวบทพระคาถาอัฏฐิอุณหัสสวิชัย และอินทชาตา แปลว่าการสืบชะตา ให้แก่ท่านคณะเจ้าภาพที่นั่งในซุ้ม และในอาคารแห่งนี้ได้สืบชะตาต่ออายุเสริมดวงเสริมบารมีโดยทั่วกัน ในบทสืบชะตาแบบล้านนา เสริมดวงชะตาต่ออายุ ติบารมีแห่งครูบาอาจารย์ครับ บัดนี้การปลุกเสกสรรพกิจทั้งปวงจึงสำเร็จแล้ว เราจึงจะดับเทียนชัย การนี้เจ้าหน้าที่ได้นำใบพลูชุบน้ำมนต์อ่างซ้ายอ่างขวาชุ่มฉ่ำ ขอบารมีหลวงปู่ครูบาดวงจันทร์ เขมรโต วัดมะกับตอง เมตตาเป็นผู้ดับเทียนชัย เชิญคุณวรวัฒน์ ตันตานนท์ เป็นผู้ถวายใบพลูครับ อันชุ่มฉ่ำ คณะปี่พาทย์จะได้เตรียมบรรเลงเพลงมหาชัย คณะสงฆ์จะเมตตาในการสวดคาถาดับเทียนชัยนะครับ ใบพลูนั้นเป็นพืชที่มีชนิดเย็นครับ เป็นพืชที่ชุบน้ำชุ่มฉ่ำ เป็นใบไม้ที่มีลักษณะอันเย็นชุ่ม จึงจะดับเปลวเทียนแสงเทียนนั้นเมื่อสรรพกิจจบลงแล้ว มงคลทุกประการ ในการดับเทียนชัยนั้น จะทำหลังจากพิธีเสร็จ เริ่มต้นหลวงพ่อเจ้าคณะภาคเป็นผู้จุด และเมื่อเสร็จแล้วหลวงพ่อผู้มีพรรษายุการจะเป็นผู้ดับนะครับ เป็นการเสร็จสิ้นสำหรับสรรพกิจทั้งปวง สาธุชนประนมมือครับ อธิษฐาน ดับทุกข์ ดับโศก ดับโรค ดับภัย ดับเทียนชัย ณ บัดนี้ Saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Sabbarogavinimutto sabbasantāpavajjito sabbaveramatikkanto yathā dīpo ca nibbuto. สาธุ ดับทุกข์ ดับโศก ดับโรค ดับภัย ดับภยันอันตรายทั้งหลายทั้งปวง คงไว้แต่ความเป็นมงคล สงบร่มเย็น เจริญรุ่งเรืองก้าวหน้าวัฒนาสถาพร พิธีการวันนี้พระครูสิทธิวโรไทย วัดพระปางพระนอนแม่ปูคา เมตตาอนุเคราะห์ เป็นเจ้าพิธีจัดอย่างสวยสดงดงาม วันนี้ท่านพระครูสิทธิวโรไทย วัดพระปางพระนอนแม่ปูคา ดูแลพิธีการอันร่มเย็นนะครับ ต่อจากนี้ไปครับ เราจะได้ถวายเทียนพรรษา ผ้าอาบน้ำฝน สังฆทาน โดยวันนี้เป็นเทศกาลสัปดาห์ส่งเสริมพระพุทธศาสนา เนื่องในวันอาสาฬหบูชาและวันเข้าพรรษาประจำปีพุทธศักราช 2568 ด้วยนะครับ ครับ วันนี้ไทยธรรมได้ตั้งเทียบด้านหน้าพระมหาเถระ ครูบาอาจารย์พระสงฆ์ที่ได้เมตตาในวันนี้ แต่จากนี้ไปครับ เราท่านผู้มีเกียรติจะร่วมกันกล่าวคำถวายนะครับ ตั้งจิตให้เป็นสมาธิ เราจะได้กล่าวคำถวาย ม้วนได้สายสิญจน์กลับขึ้นเหนือศีรษะได้เลยครับ จะได้งดงาม ม้วนกลับได้เลยนะ ม้วนกลับขึ้นด้านบนได้ กล่าวคำถวาย ตั้งนะโมสามจบพร้อมกันนะ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Imaṃ bhante buddhapūjāya vassakataṃ padīpaṃ saṅghassa oṇojayāma. Sādhu no bhante imaṃ vassakataṃ padīpaṃ paṭiggaṇhātu amhākañceva mātāpituādīnañca petānaṃ sabbesañca devatānaṃ dīgharattaṃ hitāya sukhāya. ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ซึ่งเทียนพรรษานี้ พร้อมกับผ้าอาบน้ำฝน ภัตตาหาร ของบริวารทั้งหลายเหล่านี้ เพื่อเป็นพุทธบูชา แด่พระสงฆ์ ขอพระสงฆ์จงรับ ซึ่งเทียนพรรษานี้ พร้อมด้วยผ้าอาบน้ำฝน สังฆทาน และของบริวารทั้งหลาย เพื่อเป็นประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลายด้วย แก่มารดาบิดา และญาติทั้งหลาย มิตรสหายที่ล่วงลับไปแล้ว กับเทพยดาทั้งปวง ได้โปรดรับบุญกุศลนี้ เพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ พระสงฆ์อนุโมทนาสาธุการเรียบร้อยนะครับ ต่อจากนี้ไปจะเป็นการน้อมนำประเคนถวายตามลำดับครับ สำหรับเครื่องไทยธรรมแปดรูปของพระภาวนาจารย์ เดี๋ยวจะได้เชิญแปดท่านนะครับ การนี้จะประเคนถวายกัณฑ์พระพุทธก่อนครับ เรียนเชิญคุณบัญชา บ้านเรือน น้อมนำถวายกัณฑ์พระพุทธตามธรรมเนียมปฏิบัติที่โต๊ะหมู่ก่อนครับ ต้องถวายต่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า คุณบัญชา บ้านเรือน ถวายเป็นพุทธบูชา ด้านหน้าโต๊ะหมู่องค์สมเด็จพระสัมมาสัมพุทธเจ้านะครับ บูชาพระพุทธก่อน ต่อไปแปดท่านล้วนเป็นผู้ใหญ่ที่เคารพนับถือเข้าไปในราชวัตรประจำการแปดรูปพระผู้ใหญ่เช่นกันครับ ประกอบด้วยคุณวรกร ตันตรานนท์ คุณวรวัฒน์ ตันตรานนท์ คุณนิติธร ตันตรานนท์ คุณบวรเวช ตันตรานนท์ คุณวทัญญู ตันตรานนท์ คุณชาติชาย โอสถาพันธ์ คุณธนรัตน์ วิสิทธิ์ และคุณฤทัยรัตน์ วิสิทธิ์ครับ ด้านใน รูปละหนึ่งท่านเลยนะครับ คุณฤทัยรัตน์ เดี๋ยวเอาหน้าตู้เทียนชัยก็ได้ครับ วัดพระนอนก็ได้ใกล้อยู่ สุภาพสตรีก็จะได้สะดวก คุณฤทัยรัตน์อยู่ที่หลังตู้เทียนชัยนี่เลยนะครับ ที่ท่านที่นั่งอาสน์ใกล้ๆ นี่เลย สุภาพบุรุษเราเข้าไปข้างในเลยครับ จะได้สะดวกนะ รูปละหนึ่งท่านกันแปดท่าน คุณฤทัยรัตน์ที่ท่านพระครูสิทธิวโรไทยใกล้ๆ นี่เลย ประจำการรูปละหนึ่งท่านนะครับ รูปละหนึ่งท่าน หนึ่งท่านให้ครบแปดท่าน คุณวรกร คุณวรวัฒน์ คุณนิติกร คุณนิติธร คุณบวรเวช คุณวัฒนยู คุณชาติชัย อุสถาพันธ์ คุณธนรัตน์ พิสิทธิ์ คุณฤทัยรัตน์ ประเคนถวายเลยครับ สาธุ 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 ประเคนเสร็จทุกอย่างเลยนะครับ ทั้งบท ทั้งสังฆทาน ทั้งเทียน ทั้งสังฆทานด้านล่างด้านบน น้อมถวายให้ครบเลยครับ ทุกรูปเลยนะ ต่อไปที่อาสน์เก้ารูปครับ ที่อาสน์เก้ารูป คุณปิยรัตน์ ตันตรานนท์ คุณฤทัยรัตน์ วิสิทธิ์ คุณอรพิน โอชูกิจ คุณสาวิตรี สานติพันธ์ คุณอนุรักษ์ จิตนุยานนท์ คุณสิริรัตน์ จงก้าวหน้า คุณแก้วพา ธรรมปัญโญ คุณยุพิน เกษมพิทักษ์พงศ์ คุณบุตร ถินยงครับ เก้าท่านยืนเรียงให้พร้อมกันก่อนนะครับ และคุณอดุล เสียงสนั่น มาที่อาจารย์เพเนอร์ คุณอดุล เสียงสนั่น มาตรงนี้เลยครับ คุณอดุล เสียงสนั่น มายืนเทียบที่อาจารย์เพเนอร์เลย เก้าท่านยืนให้พร้อมก่อนนะครับ ครบหรือยังเอ่ย ขาดไปท่านหนึ่งไหม ยืนพร้อมๆ เลยครับ ทำสังฆทานทุกชุดเลยนะครับ ที่วางอยู่ด้านหน้า น้อมถวายเลยครับ สาธุ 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 ต่อไปถวายพระสงฆ์ติดตามด้านซ้ายนะครับ เชิญคุณนพดล ตานะ ไปถวายพระสงฆ์ติดตาม พระสงฆ์เป็นลูกศิษย์ของครูบาอาจารย์สองรูป ต่อไปจะถวายวัตถุมงคลแด่พระมหาเถระนะครับ คุณบวรเวช ตันตรานนท์ น้อมนำวัตถุมงคลถวายที่พระสงฆ์แปดรูป วัตถุมงคลจะตั้งไว้ที่โต๊ะด้านหน้าครับ วัตถุมงคลจะตั้งอยู่ที่โต๊ะด้านหน้า คุณบวรเวชน้อมนำไปถวายครับ เป็นของดีเลยครับ ถวายครูบาอาจารย์ คุณวัฒนยู เชิญไปถวายพระสงฆ์แถวด้านนอกครับ คุณวัฒนยู เชิญไป เจ้าหน้าที่สองท่านยกไปด้วยนะ ติดตามคุณบวรเวช คุณวัฒนยูไปด้านนอกเก้าครับ คุณวัฒนยูมาด้านนอกนี่เลย อาสน์ด้านขวาสุด คุณบวรเวชถวายข้างใน คุณวัฒนยูถวายข้างนอก ถวายกับมือเลยนะ คุณวัฒนยูถวายกับมือนะครับ ถวายกับมือพระคุณเจ้าเลย ยืนเลยก็ได้ครับ ยืนเลยก็ได้ จะได้เดินสะดวก ให้หัวดีขนาดนะ ฮะ ต่อจากนี้เมื่อประเคนถวายครบถ้วน เตรียมที่กรวดน้ำ ขอเมตตาท่านอาจารย์เจ้าคุณพระเมธีวชิรสุนทร มาอย่างพื้นเมืองเลยนะครับ เลิก 11 โมงครึ่ง Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upa Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Āyuvaḍḍhako dhanavaḍḍhako sirivaḍḍhako yasavaḍḍhako balavaḍḍhako vaṇṇavaḍḍhako sukhavaḍḍhako hotu sabbadā. Dukkharogabhayā verā sokā sattu cupaddavā, anekā antarāyāpi vinassantu ca tejasā. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ, siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā, satavassā ca āyū ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Sādhu. Kāyena vācāya va cetasā vā, buddhe kukammaṃ pakataṃ mayā yaṃ, buddho paṭiggaṇhatu accayantaṃ, kālantare saṃvarituṃ va buddhe. Kāyena vācāya va cetasā vā, dhamme kukammaṃ pakataṃ mayā yaṃ, dhammo paṭiggaṇhatu accayantaṃ, kālantare saṃvarituṃ va dhamme. Kāyena vācāya va cetasā vā, saṅghe kukammaṃ pakataṃ mayā yaṃ, saṅgho paṭiggaṇhatu accayantaṃ, kālantare saṃvarituṃ va saṅghe. สูมาครูบาเจ้าดวงจันทร์นะครับเนอะ Vandāmi bhante, sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ, sādhu sādhu anumodāmi. Vacīkammaṃ manokammaṃ sabbaṃ dosaṃ khamantu no. Sādhu. นิมนต์บารมีท่านพระครูสุเมธธรรมวัฒน์ ครูบาเจ้ากฤษดาสุเมโธ วัดสันพระเจ้าแดง ปะยางบ้านฮิ พรมน้ำมนต์แก่เจ้าภาพและญาติโยม เจ้าหน้าที่ประคองบาตรครูบาเจ้ากฤษดานะครับ คณะสงฆ์ก่อนที่ฉันเพลจะได้ขอบันทึกภาพเบื้องหน้าใกล้ห้องที่จะฉันเพลเป็นที่ระลึกในครบรอบ 5 ปีอาคารตันตภัณฑ์ด้วยนะครับ วันนี้จะได้บันทึกภาพครูบาอาจารย์ด้านบนนะครับ ที่ใกล้ๆ ห้องฉันเพล ขอบารมีครูบาเจ้ากฤษดาพรมน้ำมนต์ญาติโยม อย่าเพิ่งลุกนะ นิมนต์ท่านเจ้าคุณชยันโตกันนะครับ Buddho maṅgalasambhūto sambuddho dīpaduttamo, buddhamaṅgalamāgamma sabbadukkhā pamuccare. Dhammo maṅgalasambhūto gambhīro duddaso aṇuṃ, dhammamaṅgalamāgamma sabbabhayā pamuccare. Jale Sambho Maṅgalasambhūto Dakkhiṇeyyo Anuttaro Sabbamaṅgalamāgamma Sabbarogāpamuñcare. สาธุ บารมีพระครูสุเมธธรรมวัฒน์ ครูบาเจ้ากฤษดา ตนเมตตาแห่งลูกศิษย์ ตนเป็นที่ไว้พรมน้ำมนต์ศรัทธาญาติโยมแล้ว ให้โยมโชเฟอร์พระคุณเจ้ารับไทยทานด้านในเลยนะครับเด้อ นิมนต์คณะสงฆ์ฉันเพล เจ้าหน้าที่นำเรียนถวาย นำคณะสงฆ์ขึ้นฉันเพลตรงไหนนะ นำเรียนขึ้นไปเลย แล้วจะได้บันทึกภาพ เดี๋ยวคุณชาญมโนฤทธิ์ นำเรียนถวายพระสงฆ์จะถ่ายรูปตรงไหน คุณชาญมโนฤทธิ์เป็นผู้ดูด้วยนะครับเด้อ คุณชาญมโนฤทธิ์เป็นผู้ดู อาจจะนิมนต์คณะสงฆ์ถ่ายรูปตรงไหนก็นำเรียนถวายได้เลยนะครับ ก่อนฉันเพล เดี๋ยวคุณวรวัฒน์จะขึ้นมาถ่ายด้วย เตียวเนี่ย ใส่ถุงเตียวนี่ ใส่ถุงเตียวเนี่ย